أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޙާ މީމް. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެންވަނީ ﷲ. މިއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ﷲގެ ޙަޟްރަތުން ބާވާލެއްވި ފޮތެއް. ތިމަން ރަސްކަލާނގެ އުޑުތަކާއި ބިމާއި އެ ދެމެދުގާ ވާހާ ތަންތަނާއި ތަކެތި ޙައްޤު ގޮތުގަ އަދި ކަނޑައަޅުއްވާފާވާ މުއްދަތަކަށް މެނުވީ ނަހައްދަވަމެ. އަދި ކާފިރުވި މީހުންނީ އެއުރެންނަށް އިންޒާރު ކުރައްވާ ކަންތަކަށް ފުރަގަސްދޭ ބައެކޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ﷲ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަންކޮށް އުޅޭ ތަކެއްޗާމެދު ތިޔަބައިމީހުން ނިކަން ޚަބަރު ދީބަލާށި. އެއުރެން ބިމުން ހެދީ ކޮން ތަނެއްކަން ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށް ދައްކާބަލާށި. ނުވަތަ އުޑުތައް ހެއްދެވުމުގާ ބައިވެރިވުމެއް އެއުރެންނަށް ވަނީ ހެއްޔެ؟ މީގެ ކުރިން ބާވާލެއްވި ފޮތެއް ނުވަތަ ޢިލްމުގެ ތެރެއިން މިންވަރެއް ތިމަންކަލޭގެފާނަށް ތިޔަބައިމީހުން ގެނެސްދީބަލާށޭ. ތިޔަބައިމީހުންނީ ތެދުވެރިން ކަމުގާ ވާނަމައޭ. ޤިޔާމަތް ދުވަހަށް ދާންދެން އެމީހަކަށް އިޖާބަ ނުދޭ ފަރާތަކަށް ﷲ ފިޔަވާ އަޅުކަންކޮށް، ދުޢާކޮށް އުޅޭ މީހަކަށްވުރެ މަގުފުރެދުން ބޮޑީ ކާކު ހެއްޔެ؟ އަދި އެތަކެތި ވަނީ އެއުރެންގެ ދުޢާތަކަށް ޣާފިލުވެގެންނޭ. އަދި މީސްތަކުން ޤިޔާމަތް ދުވަހުން އެއްކުރައްވާ ހިނދު އެއުރެންނަށް އެ ބުދުތައް ޢަދާވާތްތެރިންކަމުގާ ވާނެ. އަދި އެތަކެއްޗަށް އަޅުކަންކުރި ކަމާމެދު އިންކާރު ކުރާ ތަކެތި ކަމުގާ އެތަކެތި ވާނެ. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތައް އެއުރެންނަށް ބަޔާން ވެގެންވާ ގޮތުގާ ކިޔާދެވޭ ހިނދު، އަދި އެއުރެންގެ ގާތަށް ޙައްޤު ބަސްފުޅު އައި ހިނދު، ކާފިރުވި މީހުން އެ ބަސްފުޅާމެދު ބުނޫއެ، މިއީ ފާޅުވެގެންވާ ޖާދޫއެކޭ. ނުވަތަ އެކަލޭގެފާނު އަމިއްލަފުޅަށް އެ ޤުރުއާން ހެއްދެވިކަމަށް އެއުރެން ބުނަނީ ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަންކަލޭގެފާނު އަމިއްލަފުޅަށް އެ ޤުރުއާން ހައްދަވާފާ ވާނަމަ، ފަހެ ތިމަންކަލޭގެފާނަށްޓަކާ ﷲގެ ޙަޟްރަތުން އެއްވެސް ކަމެއް ތިޔަބައިމީހުންނަކަށް މިލްކުވެގެންނެއް ނުވޭ. އެބަހީ ﷲގެ ޢަޒާބުން ތިޔަބައިމީހުންނަކަށް ތިމަންކަލޭގެފާނު ސަލާމަތެއް ނުކުރެވޭނެ. ތިޔަބައިމީހުން އެ ޤުރުއާނާ މެދު ދައްކާ އުޅޭ ވާހަކަތައް އެކަލާނގެ ދެނެވޮޑިގަތުން ބޮޑޭ. ތިމަންކަލޭގެފާނާ ތިޔަބައިމީހުންނާ ދެމެދުގާވާ ހެކިވެރިޔަކަށް އެކަލާނގެ ފުދޭ. އަދި އެކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. ކަލޭގެފާނު ވިދާޅުވާށި، ރަސޫލުންގެ ތެރެއިން ފުރަތަމަ ފޮނުއްވި ރަސޫލަކު ކަމުގާ ތިމަންކަލޭގެފާނު ނުވަމެ. ތިމަންކަލޭގެފާނާ މެދު އަދި ތިޔަބައިމީހުންނާ މެދުވެސް ކަންތައް ކުރައްވާނެ ގޮތެއް ތިމަންކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވައޭ. ތިމަންކަލޭގެފާނަށް އިއްވަވާ ވަޙީއަކަށް މެނުވީ، ތިމަންކަލޭގެފާނު ތަބަޢެއް ނުވަމެ. އަދި ބަޔާން ވެގެން ހުރި އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގާ މެނުވީ، ތިމަންކަލޭގެފާނު ނުވަމެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން ޚަބަރު ދީބަލާށި، އެ ޤުރުއާނަކީ ﷲގެ ޙަޟްރަތުން އައި ފޮތެއްކަމަށް ވެފަ، އަދި ތިޔަބައިމީހުން އެއަށް ކާފިރު ވެއްޖެނަމަ، ތިޔަބައިމީހުންނީ އަމިއްލަ ނަފްސަށް އަނިޔާވެރި ބަޔަކު ކަމުގާ ނުވޭ ހެއްޔެ؟ އަދި އިސްރާއީލުގެ ދަރިންކުރެ ހެކިދޭ މީހަކު އެ ފޮތުގެ މައްޗަށް އެއީ ތެދުކަމަށް ހެކިދީފި. ފަހެ އޭނާ އެޔަށް އީމާންވި. އަދި ތިޔަބައިމީހުން އެޔަށް އީމާން ނުވެ ބޮޑާވެގެންފީމުވެ. ހަމަ ކަށަވަރުން އަނިޔާވެރި ބަޔަކަށް ﷲ ތެދުމަގެއް ނުދައްކަވަތެ. އަދި ކާފިރުވި މީހުން އީމާންވި މީހުންނަށް ބުނޫއެ، އެކަލޭގެފާނު ގެންނެވި ތަކެއްޗަށް އީމާންވުމަކީ އެއީ ހެޔޮކަމެއް ކަމުގާ ވީނަމަ، ތިމަންމެންގެ މައްޗަކަށް އެއުރެން އެކަމަށް އިސްނަގާގެން ނުދިޔައީހެ. އަދި އެއުރެންނަށް އެއިން ތެދުމަގު ނުލިބުނު ހިނދު، ފަހެ އެއުރެން ބުނާނެތެ، މިއީ އިހުގެ ފުލޯކުގެ ތެރެއިންވާ ދޮގެކޭ. އަދި އޭގެ ކުރިން މޫސާގެފާނަށް ބާވާލެއްވި ފޮތަކީ، އެޔަށް ތަބަޢަ ވެވޭ ފޮތެއް ކަމުގައްޔާއި، ރަޙްމަތެއް ކަމުގާވީ. އަދި މިއީ، އެބަހީ މި ޤުރުއާނަކީ، ކުރީގެ ފޮތްތައް ތެދުކުރަނިވި ގޮތުގައި ޢަރަބި ބަހުން އޮތް ފޮތެކޭ. އަނިޔާވެރިވި މީހުންނަށް އިންޒާރު ކުރެއްވުމަށްޓަކައި، އަދި އިޙްސާންތެރިންނަށް އުފާވެރި ޚަބަރެއްކަމުގައި. ހަމަކަށަވަރުން ތިމަންމެންގެ ވެރި ރަސްކަލާނގެއީ ﷲ އޭ ބުނެ، ދެން ސީދާވެގެން މީހުން ދަންނާށި. ފަހެ އެއުރެންގެ މައްޗަކަށް ބިރެއް ނެތެ. އަދި އެއުރެންނީ ހިތާމަ ކުރާނޭ ބަޔަކު ކަމުގައިވެސް ނުމެވޭމެ. އެއުރެންނީ ސުވަރުގޭގެ އަހުލުވެރިންނޭ. އެތާނގައި އެއުރެން އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި، އެއީ އެއުރެން ކޮށްއުޅުނު ޢަމަލުތަކަށް ޖަޒާއެއްކަމުގައި. އިންސާނާއަށް އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަން ރަސްކަލާނގެ ވަޞިއްޔަތް ކުރެއްވީމެ. އޭނާގެ މައިމީހާ އުނދަގުލާއި ތުރާލާއެކު މާބަނޑުގައި އޭނާ އުފުލި. އަދި އުނދަގުލާއި ތުރާލާއެކު އޭނާ ވިހޭ. އަދި އޭނާއާއިގެން މާބަނޑުވުމާއި ކިރުތުނބުން ވީއްލުމުގެ މުއްދަތަކީ 30 މަސްދުވަހެއް. އޭނާ ފުރާ ފުރިހަމަވެ، 40 އަހަރު ފުރިއްޖެ ހިނދު އޭނާ ބުނޭ، އަޅުގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެ މިއަޅާގެ މައްޗަށާއި، މިއަޅާގެ މައިންބަފައިންގެ މައްޗަށް ދެއްވި ނިޢުމަތަށް ޝުކުރު ކުރުމަށާއި، އިބަރަސްކަލާނގެ ރުހިވޮޑިގެންވާ ޞާލިޙު ޢަމަލު ކުރުމަށް މިއަޅާޔަށް އިލްހާމް ކުރައްވާނދޭވެ. އަދި މިއަޅާގެ ދަރިފަސްކޮޅު މިއަޅާޔަށްޓަކާ އިޞްލާޙް ކޮށްދެއްވާނދޭވެ. ހަމަކަށަވަރުން ތިމަން އަޅާ އިބަރަސްކަލާނގެއަށް ތައުބާވެއްޖައީމެ. ހަމަކަށަވަރުން ތިމަން އަޅާ ވަނީ މުސްލިމުންގެ ތެރެއިންނޭ. އެއުރެންނީ، އެއުރެން ކުޅަ ހެޔޮކަންބޮޑު ޢަމަލުތައް އެއުރެންގެ ކިބައިން ތިމަން ރަސްކަލާނގެ ޤަބޫލު ކުރައްވާ، އެއުރެންގެ ކުށްތައް ތިމަން ރަސްކަލާނގެ ފުއްސަވާ، ސުވަރުގޭގެ އަހުލުވެރިންގެ ތެރޭގައި ލައްވާނެ މީހުންނޭ. އެއީ އެއުރެންނަށް ވަޢުދު ކުރައްވަމުން ގެންދެވި ތެދު ވަޢުދުފުޅެއް. އެމީހެއްގެ މައިންބަފައިންނާ ދިމާޔަށް ތިޔަ ދެމީހުންނަށް ނުބައިކަން ހުއްޓޭ ބުނި މީހާ ދަންނާށޭ. ތިމަންގެ ކުރިން އެތައް ޖީލެއް ފާއިތުވެ ގޮސްފައިވާއިރު، ކަށްވަޅުން ތިމަން ނެރުއްވާނެ ކަމަށް ތިޔަ ދެމީހުން ތިމަންނަށް ވަޢުދު ކުރަނީ ހެއްޔޭ؟ ﷲ ގެ ޙަޟްރަތުން ސަލާމަތަށް އެދި، އެ ދެމީހުން ދުޢާ ކުރަމުން ބުނެތެ، ކަލެޔަށް ހަލާކު ހުއްޓޭ. ކަލޭ ނިކަން އީމާންވެ ބަލާށެ. ހަމަކަށަވަރުން ﷲ ގެ ވަޢުދުފުޅަކީ ޙައްޤު ތެދެއް. ފަހެ އޭނާ ބުނެތެ، ތިޔައީ އެވޭލާ މީހުން ދައްކާ އުޅުނު ފުލޯކު ވާހަކަތައް ކަމުގައި މެނުވީނުވޭ. ޖިންނީންނާއި އިންސީންގެ ތެރެއިން އެއުރެންގެ ކުރިން އިސްވެދިޔަ އުއްމަތްތަކުގެ ތެރޭގައި ކޯފާގެ ބަސްފުޅު ޙައްޤުވި މީހުންނީ އެއުރެންނޭ. ހަމަކަށަވަރުން ގެއްލެނިވެގެންވާ ބަޔަކު ކަމުގައި އެއުރެން ވޫއޭ. އަދި ކޮންމެ ބަޔަކަށްމެ އެބަޔަކު ކުޅަ ޢަމަލަކާ އެއްގޮތަށް ދަރަޖަތަކެއް ހުއްޓޭ. އެއީ އެއުރެންނަށް އެއުރެންގެ ޢަމަލުތަކުގެ ޖަޒާ ފުރިހަމަޔަށް ދެއްވުމަށްޓަކައި. އަދި އެއުރެންނަކަށް ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓޭ. ކާފިރުވި މީހުން ނަރަކަޔަށް ހުށަހަޅުއްވާ ދުވަހު އެއުރެންނަށް އަންގަވާނެތެ. ތިޔަބައިމީހުންނަށް ހުރި ރަނގަޅު ތަކެތި ތިޔަބައިމީހުންގެ ދުނިޔޭގެ ޙަޔާތުގައި ނަގާލާ، އަދި ތިޔަބައިމީހުން އެއިން އަރާމު ލިބިގެންފީމުވެ. ފަހެ، ޙައްޤަކާ ނުލާ ބިމުގައި ތިޔަބައިމީހުން ބޮޑާވެ އުޅުނު ކަމަށްޓަކައި، އަދި ތިޔަބައިމީހުން ފާސިޤުވެގަތް ކަމަށްޓަކައި، މިއަދު އިހާނެތިކަމުގެ ޖަޒާ ތިޔަބައިމީހުންނަށް ލިބޭނެތެ. ޢާދު ބާގާ މީހުންގެ އަޚް ހޫދުގެފާނުގެ ވާހަކަ ކަލޭގެފާނު ކިޔާދެއްވާށި. އެއީ ވެލި ފަރުބަދަތަކުގައިވާ އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް އެކަލޭގެފާނު އިންޒާރު ކުރެއްވި ހިނދެއް. އެކަލޭގެފާނުގެ ކުރިންނާއި އެކަލޭގެފާނުގެ ފަހުން އިންޒާރު ކުރައްވާ ރަސޫލުން ވަނީ އިސްވެ ގޮސްފާކަން ކަށަވަރެއް. ތިޔަބައިމީހުން ﷲ އަށް މެނުވީ އަޅުކަން ނުކުރާހުށިކަމެއް. ހަމަކަށަވަރުން ބޮޑުވެގެންވާ ދުވަހެއްގެ ޢަޒާބާމެދު ތިޔަބައިމީހުންގެ މައްޗަށް އަހުރެން ބިރުގަންނަމޭ. އެއުރެން ބުނޫއެ، ކަލޭގެފާނު ތިޔަ ވަޑައިގަތީ ތިމަންމެންގެ އިލާހުންނަށް އަޅުކަން ކުރުމުން ތިމަންމެން ދުރުކުރެއްވުމަށްތޯއެ؟ ފަހެ ކަލޭގެފާނު ތެދުވެރިންގެ ތެރެއިން ވާނަމަ، ތިމަންމެންނަށް ތިޔަ ވަޢުދު ކުރައްވާ ކަންތައް ތިމަންމެންގެ ގާތަށް ގެންނަވާ ބައްލަވާށެ. އެކަލޭގެފާނު ވިދާޅުވި، ދެނެވޮޑިގަތުން ވާކަން ކަށަވަރީ ﷲ ގެ ޙަޟްރަތުގައި. އަދި ތިމަންކަލޭގެފާނު އެކަމަކާއިގެން ފޮނުއްވެވި ކަންތައް ތިޔަބައިމީހުންނަށް ތިމަންކަލޭގެފާނު އިއްވަވަނީއޭ. އެހެނެއްކަމަކު، ތިޔަބައިމީހުންނީ ޖާހިލު ބަޔަކު ކަމުގަ ތިމަންކަލޭގެފާނު ދެކެވަޑައިގަންނަވަމޭ. ފަހެ އެއުރެންގެ ވާދީތަކާ ދިމާޔަށް ކުރިމަތިލާ، އުދަރެހަށް އަރާގެން އަންނަ ވިލާގަނޑެއްގެ ސިފައިގަ އެއުރެންނަށް އެ ޢަޒާބު ފެނުނު ހިނދު އެއުރެން ބުނޫއެ، މިއީ ތިމަންމެންނަށް ވާރޭ ވެއްސާދޭނޭ ވިލާގަނޑެކޭ. އެންގެވިއޭ، އަދި ކިއެއްތަ؟ އެއީ އަވަސްވުމަށް ތިޔަބައިމީހުން އެދިގެން އުޅުނު ކަންތަކޭ. ވޭންދެނިވި ޢަޒާބު އޭގާ ހިމެނިގެންވާ ގަދަވަޔެކޭ. އެ ވައި އޭގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅަށް ކޮންމެ އެއްޗެއް ހަލާކުކޮށް ނެތިކޮށްލައި. ފަހެ އެއުރެން އުޅުނު ތަންތަން މެނުވީ ފެންނާން ނެތް ބަޔަކު ކަމުގަ އެއުރެން ވެއްޖައޫއެ. ކުށްވެރިވި މީހުންނަށް ތިމަން ރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިންނޭ. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެކަންކަމުގެ ބާރު ތިޔަބައިމީހުންނަށް ދެއްވާފާ ނުވާ ކަންކަމުގަ އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ބާރު ދެއްވީމޭ. އަދި އެއުރެންނަށް އިވުމާއި، ފެނުމާއި، ހިތްތައް ތިމަން ރަސްކަލާނގެ ލެއްވީމޭ. ފަހެ އެއުރެން ﷲ ގެ އާޔަތްތަކަށް ދެކޮޅު ހަދަމުން ދިޔުމުގެ ސަބަބުން އެއުރެންގެ އިވުމެއްވެސް، އަދި އެއުރެންގެ ފެނުމެއްވެސް، އަދި އެއުރެންގެ ހިތްތަކެއްވެސް އެއުރެންނަކަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދިނެ. އަދި އެއުރެން ފުރައްސާރަކޮށް އުޅުނު ކަންތައް އައިސް އެއުރެން ވަށާލިއޭ. އަދި ހަމަކަށަވަރުން ރަށްތަކުގެ ތެރެއިން ތިޔަބައިމީހުންގެ ވަށައިގެންވާ ތަންތަން ތިމަން ރަސްކަލާނގެ ހަލާކު ކުރެއްވީމޭ. އަދި ތިމަން ރަސްކަލާނގެ ޙުއްޖަތްތައް ތަފާތު ގޮތްގޮތަށް ބަޔާން ކޮށްދެއްވީމޭ. އެއީ ތެދުމަގަށް އެއުރެން އެނބުރި ރުޖޫޢަވުމަށްޓަކައި. ފަހެ ﷲ ފިޔަވާ އެކަލާނގެ ޙަޟްރަތަށް ކުއްތަންވެ ގަތުމުގެ ގޮތުން އެހެން އިލާހުންތަކެއް ހިފި މީހުންނަށް އެ އިލާހުންތައް ނަޞްރު ނުދިނީ ކީއްވެގެން ހެއްޔެ؟ އަދި ކީއްތަ؟ އެއުރެންގެ ކިބައިން އެ އިލާހުންތައް ގެއްލި ހިނގައްޖެ. އަދި އެއީ އެއުރެން ހެދި ދޮގެކޭ. އަދި އެއުރެން ދޮގުން އުފައްދައިގެން ބުނެ އުޅުނު ބުނުންތަކެކޭ. ތިމަން ރަސްކަލާނގެ ޖިންނީންގެ ތެރެއިން ބަޔަކު ޤުރުއާންގެ އަޑު އެހުމަށް ކަލޭގެފާނުގެ އަރިހަށް ފޮނުއްވި ހިނދު ހަނދުމަކުރައްވާށި. ފަހެ އެއުރެން އެކަލޭގެފާނުގެ އަރިހަށް ޙާޟިރުވި ހިނދު އެކަކު އަނެކަކަށް ބުނޫއެ، ތިޔަބައިމީހުން ކަނުލާ އަހާ ބަލާށި. ދެންފަހެ ކިޔަވާ ވިދާޅުވެ ނިމުމުން އެއުރެން އެއުރެންގެ ޤައުމުގެ މީހުންގެ ގާތަށް އިންޒާރު ކުރާ ބައެއްގެ ގޮތުގަ އެނބުރި ހިނގައްޖައޫއެ. އެއުރެން ބުނޫއެ، އޭ އަހުރެމެންގެ ޤައުމުގެ މީހުންނޭ! ހަމަކަށަވަރުން މޫސާގެފާނަށް ފަހު ބާވާލެއްވި ފޮތެއް އަހުރެމެން އަހައިފީމުއެ. އޭގެ ކުރީގެ ފޮތްތައް ތެދުކުރަނިވި ގޮތުގައި، ޙައްޤު ގޮތަށާއި ސީދާވެގެންވާ ތެދުމަގަށް އެ ފޮތް މަގުދައްކައޭ. އޭ އަހުރެމެންގެ ޤައުމުގެ މީހުންނޭ! ﷲ ގެ މަގަށް ގޮވާލައްވާ ނަބިއްޔާއަށް، އެބަހީ މުޙައްމަދުގެފާނަށް ތިޔަބައިމީހުން އިޖާބަ ދޭށެ. އަދި ތިޔަބައިމީހުން އެކަލޭގެފާނަށް އީމާންވާށެ. އޭރުން އެކަލާނގެ ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާ، ވޭންދެނިވި ޢަޒާބުން އެކަލާނގެ ތިޔަބައިމީހުން ދިންނަވާނެތެ. އަދި ﷲ ގެ މަގަށް ގޮވާލައްވާ ނަބިއްޔާއަށް އިޖާބަ ނުދޭ މީހާ ދަންނާށި. ފަހެ އޭނާއީ ބިމުގަ ﷲ ނުކުޅައްދާ މީހަކު ކަމުގަ ނުވޭ. އަދި އެކަލާނގެ ފިޔަވާ އޭނާޔަށް އެހީތެރި ފަރާތްތަކެއްވެސް ނުވޭ. އެއުރެން ވަނީ ފާޅުވެގެންވާ ފުރެދުމެއްގައި. އުޑުތަކާއި ބިން ހެއްދެވި، އަދި އެތަންތަން ހެއްދެވުމުގަ އެއްވެސް ކަހަލަ ނުކުޅެދުމެއް ލިބިވޮޑިގެން ނުވާ ﷲ އީ، މަރުވެފައިވާ ތަކެތި ދިރުއްވެވުމަށް ކުޅަދުންވަންތަ ކަލާނގެކަން އެއުރެންނަށް ނޭނގެނީ ހެއްޔެ؟ އެހެންނަކުން ނޫނެ، ހަމަކަށަވަރުން އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ކާފިރުވި މީހުން ނަރަކަޔަށް ހުށަހަޅުއްވާ ދުވަހު އެއުރެންނަށް އަންގަވާނެތެ، މިއީ ޙައްޤު ތެދުކަމުގާ ނުވޭ ހެއްޔެ؟ އެއުރެން ބުނާނެތެ، އެހެންނަކުން ނޫނޭ، އަހަރެމެންގެ ވެރި ރަސްކަލާނގެ ގަންދީ ބުނަމޭ، މިއީ ޙައްޤު ތެދޭ. އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ، ފަހެ ތިޔަބައިމީހުން ކާފިރުވެ އުޅުނު ކަމަށްޓަކާ ވޭންދެނިވި ޢަޒާބުގެ ރަހަ ތިޔަބައިމީހުން ލިބިގަންނާށޭ. ފަހެ ރަސޫލުންގެ ތެރެއިން ގަދަ ހިތްވަރުފުޅުގެ ވެރި ރަސޫލުން، އެބަހީ، އުލުލް ޢަޒްމުގެ ބޭކަލުން ކެތްކުރެއްވި ފަދައިން ކަލޭގެފާނުވެސް ކެތްތެރިވެ ވަޑައިގަންނަވާށޭ. އަދި އެއުރެންނަށް ޢަޒާބު އަވަސްވުމަށް ކަލޭގެފާނު އެދިވަޑައިނުގަންނަވާށި. އެއުރެންނަށް ވަޢުދު ކުރައްވާ ކަންތައް، އެބަހީ ޢަޒާބު، އެއުރެން ދެކޭ ދުވަހު، ދުވާލަކުން އެންމެ ގަޑިއެއްގެ އިރުވެސް ދުނިޔޭގާ ލަސްވެ ތިބި ބަޔަކު ކަމުގާ އެއުރެން ނުވާ ފަދައޭ. މިއީ ސާފު ގޮތުގާ އިއްވަވާ އިއްވެވުމެކޭ. ފަހެ، ފާސިޤުވި މީހުން މެނުވީ ހަލާކުވެގެން ނުދާނެތެ.